สวัสดีครับ พี่น้องป้องปายสุผู้สุคน ตอนนี้อยู่วัดสันติวนารามเนาะ จันทบุรีเนี่ย พาชมด้านนอกของวัดเนาะ ด้านนอกของวัด อุ้ย ฮ้อน พื้นมันฮ้อน แดดมันฮ้อน วัดใหญ่ วัดยิ่งใหญ่แฮงพี่น้อง พุ้นล่ะ เบิ่งแต่อันหลังคา เบิ่งแต่หลังคาพุ้นล่ะ ต้นเสา เดี๋ยวพาเข้าไปในวัด จริงๆ มีประตูข้างหน้า พุ้นประตูข้างหน้า ข้อยก็เข้าประตูด้านข้างนี่แหละ ด้านในสวยงามมากเลย ใครมีโอกาสก็แวะมาพี่น้อง วัดสันติวนาราม จันทบุรี สวยงาม ต้นเสา เบิ่งต้นเสา ต้นเสาใหญ่แฮง สวยงามมากพี่น้องเอ้ย วัดสันติวนารามเนาะ จันทบุรี สวยงามมากๆ ปิดทองลูกนิมิต ลูกเอก การบูชาพระพุทธเจ้า ผู้เป็นพระบรมศาสดาเอกของพระพุทธศาสนา ผู้เป็นพระประมุขแห่งสงฆ์ เป็นการอัญเชิญและบูชาพระเกศเทพผู้คุ้มครองสถานที่ส่วนกลางของอุโบสถนะ คำอธิษฐานด้วยจิตด้วยบุญกุศลที่ข้าพเจ้าตั้งใจทำบุญลูกนิมิตเพื่อผูกเกศสีมามหาอุโบสถ มหาอุโบสถในครั้งนี้ ขอให้ข้าพเจ้าได้เกิดในดินแดนพุทธศาสนาเจริญรุ่งเรือง เกิดในปฏิรูปเทศสี่บ่พี่น้อง หรือเทศห้า ตาข้อยแนมบ่ค่อยเห็น เกิดในครอบครัวที่เป็นสัมมาทิฏฐิ สนับสนุนการสร้างบุญบารมีไปทุกภพทุกชาติ ขอให้ข้าพเจ้า เป็นผู้มีความบริสุทธิ์ทางกายวาจาใจ เข้าถึงธรรมได้โดยง่าย ขอให้ข้าพเจ้าเป็นเศรษฐีใจบุญ ค้ำจุนพระพุทธศาสนา พรั่งพร้อมด้วยโภคทรัพย์และอริยทรัพย์ เพื่อจะได้สร้างบุญบารมีได้โดยสะดวกง่ายดาย ขอความปรารถนาทั้งปวงจงเป็นผลสำเร็จ จงเป็นผลสำเร็จทุกประการเทอญ โมทนาสาธุบุญเอานำกันเด้อพี่น้อง พระเพิ่นนาสิมีการเทศน์อีหยัง เพิ่นพากันมานั่งอยู่นี่ เพิ่นพากันมาปูอาสนะอยู่นี่ สวยงามมาก ข้อยก็สิขอจบคลิปแค่นี้ล่ะพี่น้อง พ้อกันใหม่มื้อหน้าเนาะครับ สวัสดีครับ สวยงามจริงๆ บ่อยากกลับเลย อยากเที่ยว อยากไหว้พระอยู่นี่ดนๆ